030 থেকে 34, রিপিট 96320303 থেকে 34। আর আজকে যিনি গান গাইবেন আমাদের জন্য, গান না বলে গজল বলা উচিত, খুব স্পেসিফিক ভাবে গজলের সম্রাট বাংলাদেশে মেজবাহ আহমেদ ভাই, স্বাগত। মাহে রমজান। মাহে রমজান, কেমন আছেন আপনি? আলহামদুলিল্লাহ, অনেক ভালো আছি। মির্জা ভাই, আপনার কাছে বসা মানেই হচ্ছে গজলের একদম ঝুড়ি নিয়ে বসা, এ দেশ ও দেশ, নানান দেশ মিলে, এবং আপনার সেই অভিজ্ঞতা আমরা জানি যে 2005 আপনি 1500-র উপরে স্টেজ করেছেন, বাই দ্য গ্রেস অফ অলমাইটি। আর তারপরে আজকে প্রায় 11 বছর চলে যাচ্ছে। সো অনেক অভিজ্ঞতার ঝুড়ি থেকে আজকে আশা করবো যতটা সময় আছেন আমাদের জন্য, আমাদের সারা পৃথিবীতে মানুষ যারা দেখছে, বাংলা ভাষাভাষী মানুষ, তাদের জন্য দিল খোলা গান হবে ইনশাআল্লাহ। ফি আমানিল্লাহ, সবকিছু ওখান থেকে ইশারা হলে হয়ে যাবে আর কি ইনশাআল্লাহ। চলুন শুরু করি। বিসমিল্লাহ করি। হ্যাঁ। जब भी खतरे में मेरी जान आ जाती है, हाँ, जब भी खतरे में मेरी जान आ जाती है, दुआ करती हुई तुम ख्वाबों में आ जाती हो। खुदा का जिक्र करे या तुम्हारी बात करे, खुदा का जिक्र करे या तुम्हारी बात करे, खुदा का जिक्र करे या तुम्हारी बात करे। हमें तो इश्क से मतलब किसी की बात करे, खुदा का जिक्र करे या तुम्हारी बात करे। फरिश्ते तुम ही नहीं हो, फरिश्ते हम ही नहीं, फरिश्ते तुम भी नहीं हो, फरिश्ते हम भी नहीं, फरिश्ते तुम भी नहीं हो, फरिश्ते हम भी नहीं, फरिश्ते हम भी नहीं, फरिश्ते फरिश्ते तुम ही नहीं हो, फरिश्ते हम भी नहीं, हम आदमी है तुम्हें आदमी की बात करे, हम आदमी है तुम्हें आदमी की बात करे। हमें तो इश्क से मतलब किसी की बात करें, खुदा का जिक्र करे या तुम्हारी बात करे।
कदम कदम पे जहां मौत इंतजार करे, যেখানে প্রতিটা স্টেপে স্টেপে মৃত্যুর ভয় অপেক্ষা করছে, ডেথ ইজ ওয়েটিং ফর মি। such a wonderful couplet. कदम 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 पे जहां मौत इंतजार करे, इंतजार करे, इंतजार करे, इंतजार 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 करे, कदम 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 पे जहां मौत इंतजार करे। बड़ा मजा हो अगर जिंदगी की बात करे, बड़ा मजा हो अगर जिंदगी की बात करे। हमें तो इश्क से मतलब किसी की बात करें, खुदा का जिक्र करें या तुम्हारी बात करें, खुदा का जिक्र करें या तुम्हारी बात करें। মানে হচ্ছে প্রেম, গজলের কোনো ভাষা নাই, মিউজিকের কোনো ভাষা। গজল মানে মিউজিক, লালন গীতি মানে মিউজিক, হিন্দুস্তানি ক্লাসিক্যাল মানে মিউজিক। মিউজিক হ্যাজ নো ল্যাঙ্গুয়েজ, নো মানে যে কি বলে বর্ডার কিছু তো নাই, এটা বলাই বাহুল্য। আর গজলের সোফার গজল ইজ কনসার্নড, গজলের আক্ষরিক বাংলা হচ্ছে প্রেম। रियली? হ্যাঁ अरे वाह। মানে মেহবুবা সে বাতে করনা, इसको गजल कहते हैं। Okay. बोले ना जे फुटपाथ से चलेंगे हाँ। आधा बादशाह की होगी, फुटपाथ से चलेंगे आधा बादशाह की होगी, हम बात भी करेंगे जुबा गजल की होगी। हाय हाय हाय, क्या बात क्या बात क्या তো बात, माशाআল্লাহ। গজল মানে যদি প্রেম হয়, প্রেমের কোনো সিজন নাই, বৃষ্টি পড়লো প্রেম করে, বৃষ্টি না হলো প্রেম করে, গজল সারা বছর। এই, আমি শুধু ধরতে যাচ্ছিলাম যে মাঝে মধ্যে বলে দেয় না, ব্যাখ্যা করে দেয়, শের বলে কি, ব্যাখ্যাটা। রাইট, ওইটা একটু করে, ওটা খুব মজা লাগে। ওটা তো আপনি যদি আপনাকে মজা দেওয়া তো আমার মানে নৈতিক দায়িত্ব। Please। এবার কোনটা শোনাবে? আসেন। অনেক প্রিয় গান এটা আমার। प्यार मुझसे जो किया तुमने तो क्या पाओगी, प्यार मुझसे जो किया तुमने तो क्या पाओगी, मेरे हालात की आंधी में बिखर जाओगी, प्यार मुझसे किया तुमने तो क्या पाओगी, मेरे हालात की आंधी में बिखर जाओगी, प्यार मुझसे किया तुमने। रंज और दर्द की बस्ती का बाशिंदा हूँ, ये तो बस मैं हूँ कैसा
ख्याल में भी जिंदा हूँ। ख्वाब क्यों देखूं वो कल जिस पे मैं शर्मिंदा हूँ। मैं जो शर्मिंदा हुआ तुम भी तो शर्माओगी। प्यार मुझसे जो किया तुम तो क्या पाओगी। कोई और परेशान रहे। मेरी दुनिया है जो वीरान तो वीरान रहे। जिंदगी का ये सफर तुम पे तो आसान रहे। हम सफर मुझको बनाओगी तो पछताओगी। प्यार मुझसे किया तुमने तो क्या पाओगी। मेरे हालात की आंधी में बिखर जाओगी। प्यार मुझसे किया तुमने तो क्या पाओगी। क्या पाओगे। वाह, शुक्रिया। हो गई कब सहर नहीं मालूम। हो गई कब सहर मॉर्न डॉन सहर। हो गई सुबह। हो गई कब सहर नहीं मालूम। मुझको अपना खबर नहीं मालूम। हो गई कब सहर नहीं मालूम। मुझको अपना खबर नहीं मालूम। कत्ल करने का शुक्रिया तो करते। कत्ल करने का शुक्रिया तो करते। मुझको कातिल की घर नहीं मालूम। अजनबी शहर में अजनबी रास्ते मेरी तन्हाई पर मुस्कुराते रहे। अजनबी शहर में अजनबी रास्ते मेरी तन्हाई पर मुस्कुराते रहे। मैं बहुत देर तक यूं ही चलता रहा। मैं बहुत देर तक यूं ही चलता रहा। तुम बहुत देर तक याद आते रहे। अजनबी शहर में अजनबी रास्ते मेरी तन्हाई पर मुस्कुराते। जहर मिलता
जहर पीते रहे, जहर मिलता रहा, जहर पीते रहे, रोज मरते रहे, रोज जीते रहे। जहर मिलता रहा, जहर पीते रहे, जहर मिलता रहा, जहर पीते रहे, रोज मरते रहे, रोज जीते रहे। जिंदगी भी हमें आजमाती रही, जिंदगी भी हमें आजमाती रही, और हम भी उसे याद आते रहे। शहर में अजनबी रास्ते मेरी तन्हाई पर मुस्कुराते रहे। जख्म जब भी कोई ज़हनो दिल पर लगा, जख्म जब भी कोई ज़हनो दिल पर लगा, जिंदगी की तरफ एक दरीचा खुला। हम भी गोया किसी साज के तार हैं। मेरा भाई, हम भी गोया किसी साज के तार, साज इंस्ट्रूमेंट, म्यूजिकल इंस्ट्रूमेंट के साज। हम भी गोया किसी সাজ কে তার হ্যাঁ। আমি হয়তো কোনো যন্ত্রবাদক ছিলাম, আমার অশ্রুপাতে ভিজে গিয়েছে। চোট খাতে রহে, গুনগুনাতে রহে। हम भी गोया किसी साज के तार हैं, हम भी गोया किसी साज के तार हैं। चोट खाते रहे, गुनगुनाते रहे। अजनबी शहर में अजनबी रास्ते मेरी तन्हाई पर मुस्कुराते रहे। मैं बहुत देर तक यूं ही चलता रहा, मैं बहुत देर तक यूं ही चलता रहा। तुम बहुत देर याद आते रहे। अजनबी शहर में अजनबी प्यार का पहला खत लिखने में वक्त तो लगता है। प्यार का पहला खत लिखने में वक्त तो लगता है। नए परिंदों को उड़ने में वक्त तो लगता है। जिस्म की बात नहीं थी, उनके दिल तक जाना था। जिस्म की बात नहीं थी, उनके
जाना जाना था दिल तक जाना दिल तक जाना था दिल तक जाना था जिस्म की बात नहीं थी उनके दिल तक जाना था लंबी दूरी गजल में बंदिशों अल्फाज ही नहीं काफी गजल में बंदिशों अल्फाज ही नहीं काफी जिगर का खून भी कुछ चाहिए असर के लिए जिगर का खून भी चाहिए असर के लिए तुम्हारे शहर का मौसम मौसम तुम्हारे शहर का मौसम बड़ा सुहाना लगे तुम्हारे शहर का मौसम बड़ा सुहाना लगे मैं के शाम चुरा लूं अगर बुरा न लगे मैं के शाम चुरा लूं अगर बुरा न लगे तुम्हारे शहर का मौसम हमारी प्यार से जलने लगी है एक दुनिया हमारी प्यार से जलने लगी है एक दुनिया एक दुनिया एक दुनिया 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 हमारी प्यार से जलने लगी है एक दुनिया दुआ करो किसी दुश्मन कभी बदुआ न लगे दुआ
दुआ करो किसी दुश्मन कभी बदुआ न लगे, तुम्हारे शहर का मौसम बड़ा सुहाना लगे। मैं शाम चुरा मैं शाम चुरा अगर तुम्हारे शहर का मौसम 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 কেন যে গজলে অধিকাংশ দেখা যায় উর্দু এবং হিন্দি, বাংলা থেকে অনেক কম লেখা। ফরম্যাটটা ঠিক থাকলে বাংলা লেখা যাবে, আঙ্গিকের গান হবে, গজল হবে না। কেন? কারণ বাংলা ভাষা খুব সমৃদ্ধ ভাষা। আমার মা বাংলা একজন প্রফেসর, কিন্তু বাংলায় সমার্থক শব্দের অভাব আছে, সেম সাউন্ডিং হাম রদিফ নাই। গজল রাইটিং একটা সার্টেন সর্ট অফ কাইন্ড অফ রাইটিং ডিমান্ড করে। আচ্ছা, হ্যাঁ, मेरे आंसू कभी जेवर नहीं होने वाले, ये गुनाहगार कभी पैम्बर नहीं होने वाले, और एक बार मैं मर गया नीरव भाई मेजबा दोबारा नहीं होने वाले। संभव ना बांग्ला लेखा। कुछ न कुछ तो कुछ तो कुछ न कुछ तो जरूर होना है। Something going to be happen tonight. कुछ न कुछ तो है, कुछ न कुछ तो जरूर होना है। कुछ न कुछ तो जरूर होना है। कुछ न कुछ तो जरूर होना है। सामना आज उनसे होना है। कुछ न कुछ तो इतना डरना भी क्या है दुनिया से, इतना डरना भी क्या है दुनिया से। जो भी होना है वो तो होना है, जो भी होना है वो तो होना है, जो भी होना है वो तो होना है। कुछ न कुछ तो जरूर होना है। कुछ तो जरूर होना है। सामना आज उनसे होना है। जिंदगी और मौत का मतलब, जिंदगी और मौत का मतलब तुमको पाना है, तुमको पाना है, तुमको खोना है। तुमको पाना है, तुमको खोना है। कुछ न कुछ तो जरूर होना है। कुछ न कुछ तो जरूर होना है। सामना उनसे होना है। सामना
आज उनसे होना जिंदगी जब भी तेरी बज़्म में, जिंदगी जब भी तेरी बज़्म में लाती है हमें, जिंदगी जब भी तेरी बज़्म में लाती है हमें, ये ज़मीन चांद से बेहतर नजर आती है हमें, जिंदगी जब भी बेबस हर मुलाकात का अंजाम जुदाई क्यों है, हर मुलाकात का अंजाम जुदाई क्यों है, अब तो हर वक्त यही बात सताती है हमें, अब तो हर वक्त यही बात सताती है हमें, ये ज़मीन चांद से बेहतर नजर आती है हमें, जिंदगी जब भी तेरी बात याद तेरी कभी दस्तक कभी सरगोशी से, याद तेरी याद तेरी कभी दस्तक कभी सरगोशी, याद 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 तेरी याद तेरी कभी दस्तक कभी सरगोशी से, रात के पिछले पहर रोज सताते हैं हमें, रात के पिछले पहर रोज सताते हैं हमें, चांद से बेहतर नजर आती है हमें, जिंदगी जब भी तेरे बज़्म में लाती है हमें, जिंदगी जब भी तेरे बज़्म में लाती है हमें, जिंदगी जब भी तेरे बज़्म में। আমি বসে বসে সে ভিডিওটাও দেখছিলাম। মাশাআল্লাহ রেখাজি মাশাআল্লাহ মাশাআল্লাহ, বাবাদেরও প্রেম আমাদেরও প্রেম। হ্যাঁ জি, হ্যাঁ সেটাই। অলরাইট, আমি ওই যে বললাম প্রেম,
সার্বজনীন। আমাদের নম্বরটা আরো একবার জানিয়ে দিতে চাই, 963203 থেকে 34। চাইলে মেজবা ভাইয়ের কাছে যে কোনো গজলের জন্য আপনি রিকোয়েস্ট করতে পারেন। এবার কোনটা হচ্ছে মেজবা ভাই? মুমতাজ রাশিদ, ওনার কালাম, হরিহরনজির গাওয়া। झूम ले हंस बोल ले प्यारी अगर है जिंदगी, झूम ले हंस बोल ले प्यारी अगर है जिंदगी, सांस की बस एक झोंके का सफर है जिंदगी, झूम ले हंस बोल ले प्यारी अगर है जिंदगी, सांस की बस एक झोंके का सफर है जिंदगी, झूम ले हंस बोल ले। बिगड़ते कुछ इसे लगते नहीं, देर ही बनते बिगड़ते कुछ इसे लगते, भूल के दीवार पर शबनम का घर है जिंदगी, फूल के दीवार पर शबनम का घर है जिंदगी, बोले इस बोले जिंदगी में जो भी करना चाहता है कर गुजर, जिंदगी में जो भी करना चाहे जिंदगी, क्या जाने बरसों की है या लम्हा भर है जिंदगी, सांस की बस एक झोंके का सफर है जिंदगी, झूम ले हंस हंस बोले हंस बोले हंस बोले। অনেক কঠিন গান ভুলে আমি একটু একটা কথা বলতে চাই। আমি কিন্তু যাতে আমি বেশি নাম্বার শোনাতে পারি, আমি গাজলগুলোকে একটু ছোট করে গাইছি, কারণ আমি জানি আমার চেয়ে অনেক দামি হচ্ছে গজল লিসনার। যারা গজল না গিয়ে গজল শোনেন তারা আমার চেয়ে অনেক বেশি দামি, নিডলেস টু সে। তো তারা বেয়াদবি নেবেন না প্লিজ, কারণ আমাদের তো একটু টাইমিং এর ব্যাপার থাকে। এই গজলের 6টা শের আছে, অনেক কথা। এখন যদি গাইতে যাই দেখা গেল যে অনেকে রিকোয়েস্ট রাখতে পারবো না, আপনি সেহরির জন্য ব্যস্ত হয়ে যাবেন, অনেক ঝামেলা যাবে। সবকিছু মিলে একটু আমরা কর্পোরেট সিঙ্গিং করছি, আমাদের গুস্তাখি মাফ, এমনি পারি না, একটু আমাদের দোয়া করবেন আর কি। আচ্ছা, পলির পর একটা রিকোয়েস্ট ছিল, আরেকটা বোধহয় ইয়ে আছে, আমরা কি আমি বলে রাখি এই ফাঁকে যদি টেলিফোনে কেউ আমাদের সঙ্গে রিকোয়েস্ট নিয়ে আসতে চান 963203 থেকে 34 জাস্ট ডায়াল করুন। মেজবা আহমেদ গান গাইছেন, গজল করছেন আজকে ইনফ্যাক্ট আপনাদের জন্য। একটা রিকোয়েস্টের গান না গেলে কেমন লাগছে না অনেকক্ষণ ধরে? একটা রিকোয়েস্টের গান তো গাওয়া উচিত। আপনি জিজ্ঞেস করলেন না রঞ্জিশ মানে কি, হ্যাঁ এই সুযোগে আমি পলি আপাকেও শ্রদ্ধা জানিয়ে দিচ্ছি একই সাথে। আশা করি এটা ওনার একই ঘরানার জিনিস, একই সিঙ্গারের গান। তো আহমেদ ফরাজ সাহেব ওনার লেখা। আচ্ছা, অনুরাগী সত্যি, তোমার দেওয়া কষ্টই মেনে নেব, তবু তুমি আমার একবার আসো। दिल ही दुखाने के लिए प्लीज कम टू ब्रेक माई हार्ट, आप फिर से मुझे छोड़ के जाने के लिए प्लीज कम अगेन एंड लिव मी अगेन। মানে একটা পুরুষ হৃদয় সম্ভবত এরকম উদ্দাত্ত আহ্বান দিতে পারে।
এটাকে বেলজ্জাত প্রেম বলা উচিত। না, প্রেমের কোন লজ্জা কিসে? যে আপনি ছাইরা প্রেম গেছে করেন তারে আবার আসবে কিছু বুঝলো? आप से मुझे छोड़ के जाने के लिए रंजिशे सही दिल ही दुखाने के लिए रंजिशे सही आप से मुझे छोड़ के जाने के लिए रंजिशे सही। किस किस को बताएंगे जुदाई का सबब हम, किस किस को बताएंगे जुदाई का सबब हम। तू मुझसे खफा है तो ज़माने के लिए रंजिशे लज़्ज़त गिरियां से भी महरूम, एक उम्र से हूँ लज़्ज़त गिरियां से भी महरूम। ऐ राहत मुझको रुलाने के लिए रंजिशे से दिल ही दुखाने के लिए फिर से मुझे छोड़ के जाने के लिए रंजिशे सही रंजिशे सही रंजिशे सही। কি মনে হয়, নির্লজ্জ নাকি লজ্জার সাথে করেছে? না, এটা আমার কাছে নির্লজ্জই মনে হয়। আরে ভাই, আচ্ছা জেনারেশন গ্যাপ এটা লাইভের পরে বুঝাই দিয়ে ভালো হবে। না, আপনাকে বোঝানোর যোগ্যতা আমার নেই। মাশাআল্লাহ, বহুত চোখে আপনি বলেন। হ্যাঁ, আমি জানতে চাই আপনার এই শেখা টেখা নিয়ে একটু, মানে যখন গান শেখা শুরু করলেন। শেখা আছে, টেকা নেই। তো এই তো আপনি তো জানেন, শেখা তো চলছে। এই শুরুটা হয়েছিল নিয়াজ মোহাম্মদ চৌধুরী সাহেব, গজলের জন্য জগজিৎ জি, জি, ওস্তাদ মাশরুল খান সাহেব, হাতে খড়ি হয়েছিল প্রথমে মানুষ যখন গান শেখার জন্য এলাকায় খোঁজে কে গান গায় সারেগামা শেখার জন্য, বা হারমোনিয়াম বাজিয়ে বাজিয়ে সেখানে ওস্তাদরা এরকম লাগিয়ে দিত স্টিকার, এটা গা এটা মা। ওস্তাদ মেহরাজউদ্দিন খান সাহেব উনি বহাল তবিতে বেঁচে আছেন, ওনাকে আল্লাহ ভালো রাখুক, খুব নিরীহ মানুষ। এমন কোন হাতে করে ওস্তাদ উনি। তারপরে বিনোদের কাছে শিখি, অসিতের কাছে শিখি, অপূর্বের কাছে শিখি, নাসিরের কাছে শিখি, সবার কাছে শিখি। আমি টোকাই টাইপের লোক। কারণ বাংলাদেশে বাংলা, মানে আমি ঢাকা ইউনিভার্সিটিতে লেখাপড়া করার মানুষ, বিজনেস করি, কিন্তু গজলটা তো আপনাকে অ্যাকর্ডিংলি উচ্চারণ করতে হবে আর কি। মানে এই ব্যাপারে কোন রকম আপনি অনেক সুরে অনেক তালে, আমি খুব ভালো কথা, কিন্তু আপনি একটুখানি এদিক ওদিক হয়ে গেল প্রোনাউন্সিয়েশন, তালাফুজ বলে উর্দুতে। হ্যাঁ, যদি রিকোয়েস্ট করতে পারেন। এবার কোনটা হচ্ছে? মুমতাজ রাশিদ, ওনার কালাম, হরিহরঞ্জির গাওয়া। झूम ले
बस बोल ले प्यारी अगर है जिंदगी झूम ले बस बोल ले प्यारी अगर है जिंदगी सांस की बस एक झोंके का सफर है जिंदगी झूम ले बस बोल ले प्यारी अगर है जिंदगी सांस की बस एक झोंके का सफर है जिंदगी झूम ले बस बोल ले बिगड़ते कुछ इसे लगते नहीं देर ही बनते बिगड़ते कुछ इसे लगते भूल के दीवार पर शबनम का घर है जिंदगी फूल के दीवार पर शबनम का घर है जिंदगी बोले इस बोले जिंदगी में जो भी करना चाहता है कर गुजर जिंदगी जो भी करना चाहे जिंदगी क्या जाने बरसों की है या लम्हा भर है जिंदगी सांस की बस एक झोंके का सफर অর্চিতার কাছে শিখি, অপূর্বের কাছে শিখি, নাসিরের কাছে শিখি, সবার কাছে শিখি। আমি টোকাই টাইপের লোক। কারণ বাংলাদেশে মানে আমি ঢাকা ইউনিভার্সিটিতে লেখাপড়া করার মানুষ, বিজনেস করি, কিন্তু গজলটা তো আপনাকে অ্যাকর্ডিংলি উচ্চারণ করতে হবে আর কি। মানে এই ব্যাপারে কোন রকম আপনি অনেক সুরে অনেক তালে, আমি খুব ভালো কথা, কিন্তু আপনি একটুখানি এদিক ওদিক হয়ে গেল প্রোনাউন্সিয়েশন, তালাফুজ বলে উর্দুতে, হ্যাঁ যদি প্রোনাউন্স একটু 1 ইঞ্চি কোনো ছাড় নাই, ঠান্ঠি আমার ক্ষমা করো প্রভু, মানবেন? অনেক সুরে গাইলাম না, তাহলে এটাও মানবে না কেউ। আল হাদিস অ্যাবাউট গজল, ইউ হ্যাভ টু মানে প্রোনাউন্স অ্যাকর্ডিংলি, 1% ছাড় নেই ব্যাপারে। সুর একটু ছুটে যাচ্ছে, তাল হোক, বাট সো ফার গজল ইজ কনসার্নড একদম প্রপারলি। এটা নিয়ে জাভেদ আখতারকে নিয়ে অনেক শের মানে জোকস হয় দেখেছি। আখতার ভাই মস্ত লোক হ্যাঁ ইয়ে, হ্যাঁ মানে জওয়ানি ভরপুর আপনার না, মাশাআল্লাহ। কমানো কঠিন। না না ঠিক আছে, ঠিক হয়ে যাবে ইনশাআল্লাহ। এটাই বয়সের সুইটনেস। ডোন্ট চেঞ্জ ইয়োরসেলফ, নোবডি চেঞ্জ দেমসেলফ ফর ইউ। কারণ এক কালচার্ড পারসন ক্যান অ্যাচিভ ম্যাক্সিমাম ফ্রম দ্য মিনিমাম, বাট দ্য আনকালচার্ড ইভেন ক্যান নট অ্যাচিভ মিনিমাম ফ্রম দ্য ম্যাক্সিমাম। বাহ বাহ, আপনার তো লেখা উচিত মনে হচ্ছে। যে বললাম বাদ ভি করেঙ্গে, জুবা গজল কি হোগি। আচ্ছা আমরা গানে যাই, কথা প্লিজ। आप गैरों की बात करते हैं, हमने अपने भी आजमाए हैं। তুমি অন্যদের কথা বলো, আমি নিজের লোককে টেস্ট করে দেখেছি। आप गैरों की बात करते हैं, हमने अपने भी आजमाए हैं। लोग कांटों से
बच के चलते हैं, लोग कांटों से बच के चलते हैं, हमने फूलों से जख्म खाए हैं। जब से गए हैं आप, जब से गए हैं आप किसी अजनबी के साथ, जब से गए हैं आप किसी अजनबी के साथ, सौ दर्द लग गए हैं मेरी जिंदगी के साथ, मेरी जिंदगी के साथ, मेरी जिंदगी के साथ। कैसे भुला सकूंगा मैं एहसान आपका, एहसान आपका, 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 आपका। कैसे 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 भुला सकूंगा मैं एहसान आपका, खेला किए हैं आप, खेला किए हैं आप मेरी जिंदगी के साथ, सौ दर्द लग गए हैं मेरी जिंदगी के साथ, जब से गए। কাবিলে ঘর সে মনোযোগ দিয়ে শোনেন, ভালো লাগবে। দেখেন, बाहर जो देखते हैं वो समझेंगे किस तरह, যে বাইরে থেকে দেখে পার্পল কালারের শার্ট কিংবা আমাদের অবয়ব, চিন্তা করে লোকটা কত ধনী, কত সুখী, কিন্তু আপনি বাইরে থেকে দেখে কি করে বুঝবেন? बाहर जो देखते हैं वो समझेंगे किस तरह। আউটলুককে বিচার করা যাবে না, আউটলুক দিয়ে বিচার করা যাবে। बाहर जो देखते हैं वो समझेंगे किस तरह, कितने गमों की भीड़ है, कितने गमों की भीड़ है एक आदमी के साथ, सौ दर्द लग गए हैं मेरी जिंदगी के साथ, जब से गए हैं आप किसी अजनबी के साथ, सौ दर्द लग गए मेरी जिंदगी के साथ, मेरी जिंदगी के साथ, मेरी जिंदगी के साथ, मेरी जिंदगी के साथ।
हजारों ख्वाहिशें ऐसी, हजारों ख्वाहिश ऐसी कि हर ख्वाहिश पे दम निकले। बहुत निकले मेरे अरमान, बहुत निकले मेरे अरमान, लेकिन ये भी कम निकले हजारों ख्वाहिश। निकलना खुल्द से आदम का सुनते आए हैं, लेकिन बड़ी बेआबरू होकर तेरी पहुंचे से हम निकले हजारों ख्वाहिशें से, हजारों ख्वाहिशें ऐसी, हजारों ख्वाहिशें ऐसी कि हर ख्वाहिश पे दम निकले। मैं खाने का दरवाजा गालिब और कहा वाइज, और कहा वाइज, और कहा वाइज, और कहा, और कहा वाइज, वाइज, वाइज कहा, वाइज कहा, कहा मैं खाने का दरवाजा गालिब और कहा इसे, पर इतना जानते हैं कब हो जाता था कि हम निकले हजारों ख्वाहिशें ऐसी, हजारों ख्वाहिशें ऐसी कि हर ख्वाहिश पे दम निकले, दम निकले, दम निकले। Really nice to have you here actually. It's so nice of you also. At the same time, my special gratitude and from the bottom of my heart, including Camera Cruz, sound, the producer, আমাদের শ্রদ্ধেয় বড় ভাই শামী শাহেদ সাহেব, মানে যারা আছেন, আপনার কথা কি বলবো, আপনি থাকলে গান হয় ভালো দেখলাম আজকে। আলহামদুলিল্লাহ, আমি ভবিষ্যতে আই লুক ফরওয়ার্ড ইনশাআল্লাহ, নিয়ার ফিউচার ইনশাআল্লাহ, যদি খোদা মর্জি করে। একটু বলি একটা কথা, আমাদের মধ্যে আরেকটা গানের একটু গাওয়া যাবে কি? আমরা গান, তার আগে আমার একটা দায়িত্ব আছে, যদি অনুমতি দেন, নাকি আপনি কিছু বলতে চাইলে প্লিজ আপনি শেষ করেন। তো আমার অনেক দিনের শখ ছিল বিনোদের সাথে একটু গাবো। বলাই বাহুল্য কার নাম বিনোদ, আমি কাউকে পরিচয় করে দিচ্ছি না, আমি আমার ফিলিংসটা ব্যক্ত করছি। আর এই ভদ্রলোক তা থাকলে আমার একটু তানহা তানহা লাগে, মিউজিক্যালি তানহা লাগে, মিউজিক্যালি লোনলিনেস ইনক্রিজ করে। অসিত দা ওয়ান এন্ড অনলি, আমাদের প্রডিউসার সাহেব বলছিল যে, আমি বললাম ইসরাজ উনি অসিত দা ওয়ান এন্ড অনলি, আচ্ছা ফাইন। আলমগীর ভাই, স্বপ্ন আজকে পূরণ হলো আমার। নাসির ভাইয়ের সাথে দীর্ঘদিনের রাশির
রাশি চক্রের গ্যাঞ্জামটা ছুটলো, আলহামদুলিল্লাহ আমি আশা করছি খুব শীঘ্রই আমরা সবাই আবার একসাথে হব। আর বেটাচ্ছে আসলে বলে না সময় মতো বিয়ে করলে, ওগুলো কোনো কথা না। আসলে কিন্তু বাবা মা দেরি করে আমাকে বিয়ে দিয়েছে, বুঝেছেন? ওই সময় আমি যখন বিয়ে করতে চেয়েছিলাম, তাহলে অপুর মতো আমার একটা সত্যিই ছেলে থাকতো। ট্রাস্ট মি। আমি আবার বলি যে আম্মা বিয়ে দেন, আব্বা দেন। ওনারা আমার বায়োগ্রাফি তৈরি করতে করতে বয়স হয়ে গেছে। আর অপু তো আজকে অপু আমাদের মানে সন্তান সমতুল্য, মানে ওর চাচা আমার সাথে বাজায়, রবিদা। ওরা একটা ফ্যামিলি, ভালো। অপূর্ব দাস, নামও অপূর্ব, বাজায় অপূর্ব, এটা নিশ্চয়ই এতক্ষণে প্রমাণিত হয়েছে। আর অপু কিন্তু আজকের শো এর জন্য শুধু পাঞ্জাবি কিনছে কালকে বসুন্ধরার থেকে। যেহেতু পেমেন্টটা আপনি করেছেন, আপনি তো জানবেন। যাই হোক, আনিরব ভাই আপনাকে আন্তরিক কৃতজ্ঞতা, ইনক্লুডিং এভরিবডি। আমি খুবই ভালো লাগলো, খুব স্যাটিসফ্যাকশন তো হয় না কখনো, কিন্তু খুব সম্মানের সাথে যাচ্ছি, আলহামদুলিল্লাহ। আমরা চাইবো শেষ গানটা পুরো গানটা গান এবং কিন্তু তার আগে আমি বিদায়টা নিয়ে নিই। আশা করছি আপনার সঙ্গে আমার আবার কথা হবে আগামী বুধবার রাত 11:30 পর্যন্ত। ততক্ষণ বাংলাদেশের সঙ্গে থাকতে হবে, বিকজ আমরা যেটুকুই করি মন থেকে চেষ্টা করি আপনার মেজাজটা বুঝে আপনার মতো করে। থ্যাংক ইউ সো মাচ। রমজানুল মোবারক। অন্তপক্ষে তো আপাতত দেখা হচ্ছে না, আমার তরফ থেকে ঈদের শুভেচ্ছা থাকলো। রোজার আমার জন্য দোয়া করবেন। আমার অনেক ভুল হয়েছে, আমার ভুল হওয়াটাই স্বাভাবিক। আমরা গুটি কয়েক মানুষজন আমরা এখানে গজল চর্চা করার চেষ্টা করছি। ওই রুচিকে লালন করুন যাতে আমরা একটু চর্চা করতে পারি। দয়া করে ভুল ত্রুটি মাফ করে দিয়ে একটু দোয়া করবেন। ख्वाबों में तुमको मैं क्या क्या नहीं कहता, ख्वाबों में तुमको मैं क्या क्या नहीं कहता, बस खुदा की डर से तुमको खुदा नहीं कहता। मेरे जैसे बन जाओगे, मेरे जैसे बन जाओगे, जब इश्क तुम्हें हो जाएगा, मेरे जैसे बन जाओगे, मेरे जैसे बन जाओगे, जब इश्क तुम्हें हो जाएगा। दीवारों से टकराओगे, दीवारों से टकराओगे, इश्क तुम्हें हो जाए, मेरे जैसे बन जाओगे, जब इश्क तुम्हें हो जाए। बात को माना कर लोगे, मन्नत भी उतार कर लोगे।